บ่ตู้บ่รอด เข้าไปก็อยากพุ่นน่ะ จอยไม้ตกไทยฮะ ออกมา เก็บมานอกเลย เอาบ่ได้ของยางมาใส่บ่ตู้ มันแก้ว ย่านมันตกไม้ เถื่อไม้ตกถึก ตกลงมา ย่านถึก ตกแตก ย่านเหยียบได้ประตู เก็บไว้ หาเนี่ยมาใส่ก่อน ขวดนี่ ไม้ตกมาใส่แตกเนี่ย เอ้า ประตูผ่านี่ยังไม่รุ่นอยู่นี่ ฮะ ยังบ่ เบิ่งรุ่นมันก่อน มีครับ ลมแท้เนาะ พาประตูเก็บขวดเรียบร้อยไว้ก่อนพี่น้องเอ้ย มันยัน โอเค ถือลมเลยเด้อพี่น้องเอ้ยเนาะ เรียบร้อยบ่ สิประตู ร้อยบ่ เขากินตัว โดยพี่น้องเนาะ เอา ตอนนี้ตะทางต่างเพิ่นกำลังใส่สียัว น่าจะเป็นมื้ออื่นก็จะได้เดินข้าวเนาะพี่น้องเนาะ ข้าว ก็ถือว่าไวอยู่พี่น้องประเภทเนาะ เอาเหล็กกอดใช้อย่างดีพุ้น ต่อ โอ้ย ว่าความมั่นนี่บ่ธรรมดาพี่น้องเนาะ เอา กราบสบายดีเบิดสุขุสุคนเด้อเนาะ ทั้งพ่อแม่พี่น้อง เอฟซี หมู่เพื่อน ว่าอยู่ทางใกล้ทางไกลพี่น้องเอ้ย ยินดีต้อนรับเข้าสู่ช่องยูทูบบ่าวบุญเผยแชนแนล แล้วมื้อนี้พี่น้องเอ้ยเนาะ พบกันช่วง 2-3 โมงนี่แหละพี่น้องเนาะ นี่ก็ยังอยู่เฮือนน้องสายฝนคือเก่าพี่น้องเอ้ยเนาะ อัปเดตเบิ่งเฮือนซานของน้องสายฝนไปเรื่อยๆ พี่น้องเนาะ เอ้ย คานทางหน้าเพิ่นก็เทเป็นที่เรียบร้อยแล้วเนาะ เทคานในก็เรียบร้อยแล้ว มันยังจีเทคานตัวนั้นอีกอยู่พี่น้อง คานเฮาสิตั้งวงกบหั้นนะ เอา ตู้จักหาหยังบ่ตู้ สบายดีบ่ตู้ สบายดี หาเก็บหยังอะน่ะ เก็บตะปู เก็บหยังตะปู เก็บเอาไว้ เออ ตัวใดมันดีก็เอาไว้บ่ตู้ เก็บไว้ให้เพิ่นละ เทื่อเพิ่นตก เฮ็ดตกลงมา เอ้ย เป็นเหล็กเป็นลวดนี่เก็บห้อยไว้ โอ้ ตู้มันไม่อยู่ซื่อได้ประตูก็ได้ ประตู ขวดนะ เก็บใบน้ำไปเลยประตูเด้อ โดย เก็บใส่กระสอบไว้ เฮาถิ่มไปเลย เพิ่นยังว่าเพิ่นให้นี่ เอากินนะ ลมเลยพี่น้องเนาะ ใส่แล้วขาว ใส่ขาวเลย ประตูบ่รอด เข้าไปก็อยากพุ่นน่ะ จอยไม้ตกไทยฮะ ออกมา เก็บมานอกเลย เอาบ่ได้ของยางมาใส่บ่ประตู มันแก้ว ย่านมันตกไม้ เถื่อไม้ตกถึก ตกลงมา ย่านถึก ตกแตก ย่านเหยียบได้ประตู เก็บไว้ หาเนี่ยมาใส่ก่อน ขวดนี่ ไม้ตกมาใส่แตกเนี่ย เอ้า ประตูผ่านี่ยังไม่รุ่นอยู่นี่ ฮะ ยังบ่ เบิ่งรุ่นมันก่อน มีครับ ลมแท้เนาะ พาประตูเก็บขวดเรียบร้อยไว้ก่อนพี่น้องเอ้ย มันยัน โอเค ถือลมเลยเด้อพี่น้องเอ้ยเนาะ เหล็กตะปูนี่ ลาบอยู่เลย หาแนวมาใส่ประตู ถุงยางบ่ล่ะ ถุงยาง เต็มบ่ถุงยางนะ ถุงยางหลังประตูนะ ปีเวิ้งเวิ้งเวิ้งนี่นะ วางเหยียบตะปูไว้ประตูเอ้ย ก็บใส่ขวดก่อนประตูเนาะ เอายันไม้ตกถึงมา เวลาเพิ่นกินกับประตูกับบอกเพิ่นนำมันเด้อ กินแล้วก็เก็บไว้นี้ มันบ่ให้ถิ่มไว้หั่น เก็บไว้แล้วข้อยสิเก็บไว้เองไว้นี่เด้อ เก็บไว้ไว้ก่อนพู้นทางหลังบ้านนะครับผม เก็บใส่กระสอบไว้ก็ได้ เพื่อ ว่าพอช่วยปะอีกปะเหล่าเนาะ อย่าเขาเหยียบ เต็มถุงยางเลยนี่ ยางน้อยโพด ใช่ อย่าตกมา ไม้ตกมา อย่ามันแตก อย่าอย่างนั้น แล้วอย่าเฮาได้เหยียบ เบิดบ่ประตู บ่เบิดได้นี่ เออ ถือเอาไป ลูกถือไป มาไว้เถียง มาไว้เฮือน ไว้ตรงนั้น เอาไม้ขวดน่ะ โอ้ ติดยางหูเลยเนาะ พาประตูเก็บ เรียบร้อยบ่ สิประตู เรียบร้อยบ่ เขากินตัว ยาง เอ้ย ยางนิ่มเนาะ ประตู ยางไงจังนะ เออ ยางไงนี่ เก็บถอดไว้นี่ นี่ ยางใหญ่ มันใหญ่เลย ข้างหน้าก็ยังมีอยู่เนาะ ประตู เออ เดี๋ยวถุงยางไงนี่ เขาไปถิ่มไว้ที่บ่อนใดบ่อนหนึ่ง หาอยู่พี่น้องทางฝั่งไทยเพิ่นน่ะ เพิ่นขายได้ประตูเอ้ย นี่ลาวเฮาบ่มีผู้ซื้อเนาะ เป็นขวดยาง ขวดยางก็ แต่ว่าอยู่แถวทางสะหวันนะเพิ่นซื้ออยู่ได้ แต่ว่าอยู่แถวเขตนอกเฮาที่เพิ่นบ่มาเลาะซื้อพี่น้องเนาะ พูดทางหน้าประตู น่ะ ปะไว้นี่แล้วนี่ ประตูบ่ต้องหิ้วไปนำมันนี่ หิ้วไปนำหยัง แล้วมันลื่น ขวดอะไรเป็นขวดกระโปงกระป๋องนำมันน่ะ เออ พอแล้ว หัวก้มบ่ยาบาดนี้ นั่นพอแล้ว จังเอาไม้ให้เพิ่นแล้วก่อนน่ะ ว่ามันตกหั่นตกใส่หัวใส่หางอ่ะ โอ้ย อนามัยนี่ ขวดนั่นก็อยู่นอก อนามัยใส่ประตูก่อนมื้อนี้ เฮือนเฮาต้องอนามัยให้มันแปนประตูเอ้ย โอ้ย คู่มือพอ จูดน้ำ มาตัวละเป็นขวดยาง จูดตัวแก้ว เอาไว้แก้ว จะมันแตกเลยทิ่ม ตู้สิเอามาไว้กลางบ่ได้เลย ปลาเหลา อ้ายใช่น่ะ โอ้ เอามาทิ้งข้างนอกบ่ เพิ่นสิว่าติ ถ้าเพิ่นไปให้น่ะ เมื่อไร ว่าดีเด้อเนาะ กลับแล้วบ่ กลับไวแท้มื้อนี้ ฮะ บ่ได้พักพี่บ่ คือกลับเมือบ้านบ่ กลับเมือบ้าน โอ้ เผื่อฮอดเนาะ ปืนมา มาอยู่ว่าปืนนี่ มาเนาะ เอาสบายดีเด้อ เดินทางปลอดภัยเด้อเนาะ โอ้ย พ้อกันใหม่มื้อ มื้อนี้ยังบ่ได้เมือมื้อนี้ ปกติก็ขึ้นมาประมาณสองคืน พี่น้องเอ้ย ทางประตูเพิ่นเก็บขวดเก็บหยังพี่น้อง เฮาก็ย่านมัน ไม้ เศษไม้ตกลงมาใส่เนาะพี่น้องเนาะ มันก็ย่านมันแตก แล้วก็ย่านเฮาเองนั่นแหละพี่น้องเนาะ ย่านช่างย่านหยังเพิ่นไปพลาดเหยียบอะ โอ้ย พี่น้องเอ้ยเนาะ เจ็บแล้ว และสาวบุญเพิ่นก็เมือแล้วพี่น้องเอ้ย โอ้ กลับแล้ว มื้อพ้อกันใหม่เพิ่นว่าเนาะ มื้อนี้ก็คือบ่ได้เข้าไปหาทางน้องเวยเด้อพี่น้องเนาะ มื้ออื่นพี่น้องเนาะ มื้ออื่นสิเข้าไปอยู่เนาะพี่น้องเนาะ มื้อนี้ก็เบิ่งสร้างเบิ่งหยังเพิ่นเฮ็ดก่อนเนาะ เฮาก็บ่ามือเข้าไปพี่น้องเอ้ยเนาะ เพราะว่าทางก็ค่อนข้างสิลำบากแน่เนาะ วางแผนกับบ่าวแสนเพิ่นว่าสิพากันเอารถจักรขึ้นมาจักคันหนึ่งใส่รถ แล้วก็เวลาเข้าไปหาน้องอาเบยก็จะขี่รถจักรไปพี่น้องเนาะ รถใหญ่มันไปลำบาก รถจักรกับรถจักรบ่าวแสนเนี่ยเนาะ ทั้งบ่าวเผยยังบ่มีรถจักรเลยพี่น้องเนาะ เอาจากบ่าวแสนมันคือเก่าพี่น้องเนาะ นี่ใส่ขี้งัวกลาง แล้วก็ขี้งัวตัวนั้น โอ้ แจ๋วเลยบาดนี้ มีแต่ไม้งามๆ พี่น้องเอ้ย คักดีนี่ ใส่ตัวนั้น มื้ออื่นใส่ข้าว มื้อนี้ก็จะได้ใส่อยู่จักมื้อนี้ก็ เพิ่นสิหารข้าวหารหยังใส่อยู่จัก งามเลย ทางนั้นเพิ่นก็สิเทคาน เทคานตัวเทิงเนาะ อยู่แล้ว หาเก็บเหล็กเก็บหยังได้นี่ เป็นตะปูเลยได้นี่ เหล็กตะปอตะปู ทางเข้ามาหั่นบ่ โอ้ ประตูฮดอยู่บ่ประตูมื้อนี้ ต้นม่วงนี่ได้ ต้นเช้ามันบ่ โอ้ นี่เริ่มแตกใบเด้ หมากมี่นี่เด้ ฮดน้ำเรื่อยเด้อประตูเด้อ เช้าแลง เอาแล้วบัดนี้ ใครดอกแบ้บ่เข้ามาดอก ประตูเฮ็ดประตูคักแล้วบัดนี้ หญ้าก็พอลกมันก็บ่หลายหญ้า อ๋อ ซับผ้าพันนั่นแหละ เอาพันมัน มันออกอีกแล้ว ฮะ ออกอีกแล้ว ต้องลกบ่ โดย เต็มหมด ขอลกเอาสิ นี่เบี้ยยังไงประตูนี่ เบี้ยหมากเผ็ด ฮะ เบี้ยเผ็ดใส่พ่นไปปลูกไว้น่ะ เบี้ยพริกบ่ ปลูกนี่ก็ได้อยู่ พยายามฮดให้มันติด คันเฮาลกสิแล้วมันตายเลยนะ ตายเลยบ่ บ่ขึ้นอีกเนาะ บ่ นี่ก็พอแล้วลกอันนี้พวกแถวน่ะ บ่มันจะเกิดขึ้นอีก ผ้าพันชุบหอยมันขึ้นมาประตู คันเฮาลก ใกล้น้ำให้มันขึ้นแล้ว พอเสียหญ้า บ่ เห็นอยู่นี่ ไผเสียนี่วะ อ๋อ โอ้ นี่ได้สองหมากตัวนี้ ตัวนี้เนาะ จะย้ายใหม่ตัวนี้ ใหม่เพิ่นเฮ็ดเฮือนแล้วก็ปลูกไปปลูกไว้ข้างๆ ตรงนั้นก็ได้ หน้าเฮือน บ่อนแถวดินบล็อกน่ะ ปลูกดีโดดฮะ มื้อนี้สิปลูกผักคะมื้อนี้ ฮะ มื้อนี้สิเอา กะบ่อนใดมันที่ว่าสามารถปลูกได้ก็ปลูกนำบ่ตู้เอ้ย โดย เพราะว่ามันใหญ่แล้วเด้อฮะ พอสิปลูกแล้วมื้อนี้ ปลูกไปนำ ขยายไปนำ หาเลือกหม่องหั้นแหละ หม่องไหนพอปลูก ปลูกไป ก็บ่อนเก่าถ่ายรูป ดูหาดึงหญ้าตามกกม่วงพี่น้องเนาะ สร้างเพิ่นก็สิเทคานตัวกลางอีกเนาะ โอ้ย ลมนี่นะ มันลมแทบบัด นี่เด้ เพิ่นสิเทคานตัวนี้แหละครับ ตั้งวงกบประตูอยู่นี้พี่น้องเนาะ ก็คันดี เอาไปใส่สีนัว มื้ออื่น โย่ อดเลย เข้าดีเด้ ย้อนแสงนะพี่น้องเนาะ แดดส่อง ทับไปใช่แล้วประตู โอ้ ให้มันขึ้นมา แม่นละ ดูเราอยู่ชื่อเว้นนะประตู จักหน่อยไปสานไม้ จักหน่อยไปจักไม้ จักหน่อยมาเฮ็ดอันนี้แหละ ทับไปนำ มันขึ้นมากกใหญ่ได้เนาะประตูเนาะ โอ้ย อัน ขึ้นมานี่ก็ แม่นละว่ามันเบี้ยนั่นแต่ว่านี่ แม่นหมดแล้วฮะ อยู่ที่นี่แล้วหก แถวนี้เด้อประตูมันแหวกหญ้าหาลงทางอะเนาะ โดย ไม่สักเท่าไปแหวกหญ้าหาลงเฮือนทึก วันนี้บ่ลงแล้วบัดนี้ ขี่รถจักรพุ่นเนาะประตู โดย เอ้ย ลมมันแฮงดี ขี่รถจักรพุ่นแหล้วบาดนี้เนาะ เห็นหุ่งเลย อาบน้ำได้อยู่บ่มื้อแลงนี่ประตู โดย อาบคู่คืน ฮะ อาบคู่คืนวันอาบ อาบคู่มื้อบ่ โดย เออ ว่าสิไปแน่นี่ เออ คันนั้นบ่ขึ้นบัดนี่ เออ ทับห่างมันเลย โดย เออ เอาหน่อยใช่แล้ว แม่น บ่สิตัดผมปานนั้นเลย หึ ยาวบ่สิตัดผม เออ ตัดแล้วประตูเอ้ย โอ้ ตัดอยู่ไส พุ่นแล้ว เอา ตัดก็ตัดนะ ตัด สระหัวก่อนมื้อแลงนี่ไปตัด โดย อย่าจะหัวมาสระครับ ตัดมันจังม่วน ตัวเสียงอ่ะ ตัดเหล็กมัดคานพี่น้องเนาะ ตัดเหล็กมัดคานตัวกลางนั้น โอ้ เพิ่นก็ใส่ได้สิย้อนอีกสิย้อนหนึ่งบาดนี่ ใส่เส้นหนึ่งห้องนั่นแล้วก็มีแต่วัดข่าว ใส่ข่าวบาดนี่พี่น้องเนาะ ข่าวเฮาสิได้ต่อเด้ ใส่ข่าว ใส่ข่าวแล้วก็วัดแทกแล้วก็เป็นแทกหลังนี่ครับ วัดหลังสีเด้อบาดนี่ คักแล้ว คักแล้วบาดนี่ คักแล้วเฮือนประตูเนาะ โดย เนี่ยโมเดิร์น ประตูเคยเห็นบ่โมเดิร์น บ่ ฮะ บ่เคยเห็น บ่เคยเห็น โดย มันเป็นได้ติประตู เป็นโมเดิร์น เป็นบ่ได้ติ เออ ก็พอเคยเห็น โอ้ย บาดมันแล้วแฮงงามแล้วประตูเอ้ยนี่ โดย บาดแล้วบาดยัง ว้าย งามแล้วนี่ ถูกแล้วลูกเอ้ย มันให้สุขสบายแล้ว เพิ่นก็ได้เงินทุกลูกแล้วลูกเอ้ย เป็นใส่ตัวกลางอะ งามแล้วบาด เป็นว่าอย่างไร ว่าเหล็กอันโตมัด หาเท่านั้นแหละ ว่าได้บ่ อยู่ในบ่จัก เทิงหามอยู่ประตู เทิงบ่จัก มีบ่ บ่มี บ่มีก็เบิดซั่นแหละ จักมัดช่ำประตูมื้อน่ะ ว่าซื้อมาสองมัดบ่ ซื้อมาตอนน่ะ สองมัดเด้ เบิ่งอยู่ประตูในเฮือนยังบ่จัก เปิดเบิ่งคักอยู่ เก่าก็ไม่ใช่นี่ นี่บ่มีแล้วนะนี่ เนาะ แม่นเทิงเฮือนบ่ โอ้ย ฮะ ไว้ในห้องบ่จัก บ่ มีแต่ขอเอาไว้นั่นนี่ บ่มี หึ บ่เห็น บ่เห็น บ่มีบ่ บ่มี เอาไปโค้งเอาให้เขาหมด เขาตัด เออ โค้งๆ อะนะ เออ เออ มีเบิดกับมือแล้ว มันก็เบิดแล้ว เพราะว่าบอกหลายๆ หมดละ หมดแล้วแนวมัดเลย แนวมัดเนาะ เอาแม่นเฮากิน เออ แม่นเปิดอยู่นี่ เออ มันเรียกเชือกไว้เหรอ ว้าเนาะบ่มีบ่ หลังๆ สีพวกบ่มีบ่ บ่มี เบิดแล้วเนาะ หมดแล้ว เออ ผู้เดียวกินหมดแหละ โอ้ย ไวอะไร เดี๋ยวเขากินให้จัก ให้กินด้วย กินได้ เนาะ กิน เว้ย หาว่าเอาไปดิ ให้กินด้วยเล็กๆ เนาะ หมดแล้ว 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 เบิ่งกับแล้วว่า กินเลย โอ้ย งาน ไปซื้อบ่เนาะ เบิ่งก่อนพี่น้องเอ้ย มื้อชื่อมาก็ได้ มื้อชื่อมาก็ได้ ใส่หินยัวกลางนะครับ มีแต่ใส่ข้าวบาดนี้ ไม่ เส้นนี้ จะยัว สิยัว อ๋อ สิบ่พออะไรทางหน้าจ้ะ พอแล้วก็เฮ็ดหลังไง ไล่ๆ เบิ่งหมดเลย เฮ้ย เรื่อยๆ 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 แล้วจะถึง ตัวนี้เนาะ ผู้ใหญ่ เนาะ ผู้ใหญ่ตัวไหน มาได้ชวนได้ เอาลูกคนนี้ได้ ไว้ใส่ เอาพี่น้องเนาะ แบกไม้มาเลย ลมแฮงพี่น้องเนาะ อึบ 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 ไม่กัน จับมันเด้อเนาะ เป็นหยังเนาะ เพิ่นก็จับหลายคนอยู่ประตูเอ้ยเนาะ เอาโอเคเด้อพี่น้องเนาะ สำหรับคลิปนี้ก็จะได้ขอตัวจบคลิปแล้วเนาะ พ้อกันคลิปต่อไปพี่น้องเอ้ยเนาะ อัปเดตให้พี่น้องเบิ่งกันไปเรื่อยๆ พ้อกันช่วงตอนแลงๆ บาดนี้พี่น้องเอ้ยเนาะ สำหรับคลิปนี้ก็ลาพี่ลาน้องไปซะก่อนแล้วเนาะ เป็นเขาเห็นเนาะ ฮะ ว่าเป็นเขาเห็นเนาะ เป็นบ่ เออ ประตูเฮ็ดเป็นบ่นี่ บ่เป็น แน่ ให้ว่าเฮ็ดเป็นตะกี้ซะ เฮ็ดเถียงนาเป็นอยู่เนาะ โดย เฮ็ดแบบนี้เฮ็ดบ่เป็นเนาะประตู เป็น บ่เคยได้ เออ แบบนี้เนาะ เฮือนแบบออกมาแบบนี้เนาะ โดย เพราะบ่เคยได้ บ่เคยได้บ่ กระตูบพอเฮ็ดเป็นอยู่ เออ กระตูบบ่ โดย เออ ก็เป็นอยู่เนาะ เออ งามแล้วประตู เอาโอเคเด้อพี่น้องเนาะ สบายดีเด้อประตูเด้อ สวัสดี เอ้ย พบพ้อกันใหม่คลิปต่อไปเนาะ บ๊ายบายพี่น้อง สบายดีเด้อ สบายดี